I remember reading the script. As soon as we read the script, we were on board. Everyone was excited. Zenith came on board, and Ravan was immediately finalized. And now we are here, and it has been an amazing experience, I must say. Not only the shooting, the post, the pre, everything has been fun. The last couple of months, how they went, we cannot tell. And finally, we are here. Thanks to the team. Everyone worked like a family, and Naresh sir, working with him was so good, and everyone was like a family here. Thank you. Thank you. Andriki is actually first cinema, but the important thing about film em ante andru story kosam work chestunaru evariki vaalla department idi important atla ni yavu thinking leka andru worked towards the cinema and we all collaborated very well including the director music Ravan Payal everybody did really well especially Naresh sir namaskaram andi సో ఇట్ విల్ టేక్ టైం కొంచెం ఎక్కువసేపే మాట్లాడతాను ఎందుకంటే ఇట్స్ ఫైనల్లీ వీఆర్ హియర్ బికాస్ త్రీ ఫ్రెండ్స్ మేము ముగ్గురు మంది ఫ్రెండ్స్ ఎక్కడో నారాయణ బ్రహ్మదేవం నెల్లూరులో వీ స్టార్టెడ్ అవర్ ఫ్రెండ్షిప్ అండ్ జర్నీ నౌ వీఆర్ హియర్ రావణ్ యాజ్ ఎ హీరో గురు యాజ్ ఎ డైరెక్టర్ అండ్ మీ యాజ్ ఎ మ్యూజిక్ డైరెక్టర్ సో కమింగ్ హియర్ లైక్ దిస్ ఈజ్ అవర్ ఫస్ట్ అచీవ్మెంట్ సో ఇక్కడికి రావడమే మాకు చాలా పెద్ద అచీవ్మెంట్ అయింది because we don't have any background we came from we all are from entire team we are all from all very middle class family we don't have any background so atondi mammalni ikkada ee roju ee stage meeda nilabettadaniki many people supported directly and indirectly so I wanted to thank all and ee project ni maa meeda namakamtho Kirti Kumar sir gaani Aditi ma'am gaani maa chethlo pettadam I want to thank them because maameda anta namukam unchi even though we don't have any experience before even we didn't work as an assistants anywhere so directly on the way direct ga memo main chief technicians ga vachamo so it's all like with support of these people and for me coming to music there are many people who helped me and supported me I wanted to thank them all Masan Kadar Willi Purushottam Kabuli guitarist so vilandaru they are very good musicians in Chennai they work for all Telugu big music directors and Tamil big music directors vallandaru undadam valle nenu ivala I able to complete this project so I want to thank them all maatladutone meeku artham avutundi so ee team the specialty of the team emante we know each other for mem 5 samasralaga we have been doing short films music videos chestu unnamu so This is our fifth project, but cinema will enter out. So thanks media people for the support. Hero Ravan, music director Zenith, director Guru Prasad. Vaal Muguru intermediate lunchi classmates. Sabra lunchi friends. Guru Prasad and Ravan ochi Krishna Nagar lo roommates. So vaal journey from short films Krishna Nagar to this stage. So adi maaku chala special. And about the movie, idu ochi fantasy rom-com. Ne writer ni kuda. ఈ మూవీకి సో వీఆర్ కాన్ఫిడెంట్ హౌ ద మూవీ విల్ డూ ఎంత కాన్ఫిడెన్స్ అంటే సేమ్ టీమ్తో వీఆర్ ప్లానింగ్ ఫర్ వన్ మోర్ మూవీ ఇన్ ఫ్యూ మంత్స్ సో దట్స్ ద కైండ్ ఆఫ్ కాన్ఫిడెన్స్ ఎందుకంటే బికాస్ ఆఫ్ ద టీమ్ ఒక మూవీ చేసేటప్పుడు ఎక్స్పీరియన్స్ బాగుంటే యూ లీవ్ అ గుడ్ ఎక్స్పీరియన్స్ అండ్ గుడ్ హార్ట్ అండ్ సోల్ ఆటోమేటిక్లీ ద మూవీ విల్ డూ వెల్ వీ బిలీవ్ ఇన్ దట్ సో వీ హ్యాడ్ అమేజింగ్ ఎక్స్పీరియన్స్ అండ్ మా డైరెక్టర్ గారు కూడా ఒక గెస్ట్ అపీరియన్స్ చేస్తారు మూవీలో సో అండ్ ఇట్స్ అ కంప్లీట్ ఫన్ మూవీ అందరూ జెన్యూన్ బాయ్స్ సో వి నీడ్ మీడియా సపోర్ట్ అండ్ ద ప్రొడ్యూసర్ కో ప్రొడ్యూసర్ యు గైస్ వన్స్ అగైన్ ఇట్ ఫీల్స్ లైక్ అ ఫ్యామిలీ బేసిక్లీ సో దే యూస్ టు బి అ టైమ్ వెన్ ఐ యూస్ టు బి ఆన్ దాట్ సైడ్ అండ్ నౌ ఇట్స్ నైస్ టు హ్యావ్ యూ ఆన్ దిస్ ప్లాట్ఫామ్ సో It's been a crazy journey. It's been a beautiful journey with these young boys on our team. I feel extremely confident and proud that I'm going to send this team across to an industry. Producer till last year sounded like a very big word and a very big responsibility. But having these chaps on board, it just made my
journey a lot more easy. It was more like a family. So till morning, night, afternoon, we used to work, we used to stay together, we used to think how to make things better. So it was more like a family. So it's been 1 year that we have traveled together. We have known each other from more than 5 years. And as Kirti announced, there's another film. నాన్న సినిమా వద్దు సినిమా వద్దు అంటే సినిమానే కావాలని చెప్పొచ్చు నన్ను. ఇంట్లో అందరూ తిట్టి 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 మా అమ్మ మా అక్కని చంపారు సినిమా ఎందుకు అనేసి. సో వాళ్ళ వల్లే నేను ఇక్కడున్నానండి. ఇంకా నేను ఇక్కడ దాకా వచ్చి నిలబడతానంటే దానికి మెయిన్ రీజన్ వచ్చి మా అమ్మ మా అక్క మా తమ్ముడు మా ఫ్రెండ్స్ అండి. వాళ్ళు లేకపోతే నేను ఇక్కడ రాను. ఇంకొకరు వచ్చి ఇక్కడ ఈ సినిమా రిలీజ్ అవుతుందంటే దానికి కారణం 3 లేడీస్ అండి. ఒకటి మా అమ్మ మా అక్క అయితే, 2 అయితే మేడం అండి. మా అమ్మ మా అక్క చాలా కష్టపడ్డారు. వాడిని ఎందుకు చెడిపేస్తున్నారు సినిమా ఎందుకు ఏదైనా జాబ్ చేసుకోవచ్చు కదా, ఎందుకు సినిమా వేస్ట్, లైఫ్ అంతా వేస్ట్ అయిపోద్ది, ఎందుకంటే అందరినీ ఎదిరించి నిలబడ్డారు నా కోసం. సో చాలా కష్టపడ్డారు, చాలాసార్లు ఏడ్చారు నా కోసం. ఆ తర్వాత ఎక్కువ అవుతా మేడం రిలీజ్ కోసం చాలామంది చెప్పారు సినిమా బాగాలేదు సినిమా ఎక్కదా లేదని చెప్ప అర్థం అవుతుంది. వి ఆర్ వెరీ కాన్ఫిడెంట్ అబౌట్ ద మూవీ, దట్ మూవీ ఖచ్చితంగా వర్కౌట్ అవుతుందనేసి. సో అట్ లాస్ట్ వీఆర్ రిలీజింగ్ హియర్ అండ్ దెన్ అందరు చెప్తున్నారు నేను జయనితో రావును ఫ్రెండ్స్ అనేసి. యా నారాయణలో స్టార్ట్ అయ్యిందండి ఒక చిన్న డ్రీమ్ ఇది అంతే. అప్పుడు నాకు కూడా తెలియదు సినిమా డైరెక్టర్ అవుతాను అనేసి. గోడల దొరికి సినిమాకి వెళ్ళినప్పుడు నాకు ఇంకేం రాదండి అప్పటికైతే అంతే, అదొక పిచ్చి. సో అప్పుడు రావణ సార్ అడిగాను అని, రే సినిమా డైరెక్టర్ అవుతావా రా అనేసి. అప్పుడు స్టార్ట్ అయిందండి అది. అండ్ యాక్చువల్గా ఇంజనీరింగ్ చేశాను, తర్వాత మళ్ళీ జాబ్ వస్తే జాబ్ అవుతుందని చెప్పి ఇంకా తిరిగాను. మళ్ళీ ఐ విల్ ఇన్స్టిట్యూట్లో జాయిన్ అయ్యాను. వాళ్ళకి నేను యాక్చువల్గా ఫీజుగా జాయిన్ చేశానండి. నకలు పెట్టి బ్యాంకులో వెళ్తే వడ్డీకి ఎలా వస్తుందో అలా నేను పెట్టిన అమౌంట్ ఫండ్ అయ్యి నా లాస్ట్ నా సినిమా వాళ్ళే ప్రొడ్యూస్ చేశారండి. సో దే ఆర్ వెరీ కాన్ఫిడెంట్ అబౌట్ మీ. అండ్ అందరూ చెప్తారు నేను కొంచెం చాలా ఫాస్ట్గా మాట్లాడతాను, కమ్యూనికేషన్ చాలా వీక్ అనేసి. ఈవెన్ తో దే ట్రస్టెడ్ మీ, ఏదో ఒకటి ఉంది వీడి దగ్గర సినిమా వర్కౌట్ అవుతుంది. సో ఇంకొకటి అండి, నా ఫ్రెండ్స్ నేను ఎప్పుడు వాళ్ళ దగ్గర నాతో ఇంతవరకు నేను వాళ్ళు ఎప్పుడు డెసిషన్ నేను తీసుకుంటాను వాళ్ళని ఎప్పుడు నేను అడగను చేద్దామా వద్దని ఎప్పుడు అడగలేదు, నేను చేస్తాను రా అన్నీ అడగను చెప్తాను అంతే. సో ఈవెన్ దో ఐఎమ్ ఫెయిలింగ్ అట్ సమ్టైమ్స్ దే ఆర్ విత్ మీ. సో థ్యాంక్ యూ. అండ్ అందరూ అనుకోవచ్చు నా ఫ్రెండ్స్ కాబట్టి నేను మ్యూజిక్ డైరెక్టర్గా పెట్టుకున్నాను ప్లస్ రావణ్ లీడ్ గా చేశాను, లేదండి అది ఛాన్సే లేదు. బికాస్ ఫ్రెండ్స్ కన్నా ఫస్ట్ చాలామంది డబ్బులు పెడుతున్నారు, ల్యాక్స్లో అమౌంట్స్ పెడుతున్నది, ఫ్రెండ్స్ అందరూ లాస్ అవుతారు, అలా అన్నీ పెట్టలేను. దే ఆర్ టాలెంటెడ్, దట్స్ వై ఐఎమ్ కీపింగ్ దెమ్. రావణ్ మేము యాక్చువల్గా 30 డేస్లో షూట్ చేసామండి, 75 సీన్స్ ప్లస్ 4 సాంగ్స్. అది 30 డేస్ మేము షూట్ చేసామంటే రావణ్ సింగిల్ టైక్లో చేస్తేనే మేము చేయగలుగుతాం, యాక్టర్స్ అందరూ పర్ఫామ్ చేస్తేనే మేము చేయగలుగుతాం, ఇంకొకటి టెక్నీషియన్స్ అందరూ కరెక్ట్గా చేస్తేనే మేము అంత బాగా చేయగలుగుతాం, లేదంటే అవ్వదండి. ఇంకొకటి నరేష్ గారు అండి, అందరూ అనుకోవచ్చు సినిమా కొత్త సినిమాకి ఒక ప్యాడింగ్ ఆర్టిస్ట్ పెడితే సినిమా బాగా రిలీజ్ అయిపోద్ది అని పెట్టామనుకుంటారు, కాదని అసలు ఛాన్సే లేదు. ఈ సినిమాకి ఫస్ట్ మేము స్క్రిప్ట్ అనుకున్నప్పుడు ఆ క్యారెక్టర్కి నరేష్ గారు తప్ప ఇంకెవరు మ్యాచ్ అవ్వరండి, చూసాక మీకే అర్థమవుతుంది అది. ఇంకొకటి నేను చెప్పాల్సింది ఏంటంటే కీర్తి సార్ అండి, నేను యాక్చువల్గా చెప్పాలంటే వాళ్ళు నాకు పేరెంట్స్ లాగే ఉంటారు, నన్ను తిడతారు, అది ఇంకా అలా ఉండు ఇలా ఉండు అంటారు, జుట్టు బాదుకో ఎందుకు ఇలా ఉండవు, ఈరోజు ఇంత నీట్గా ఉండే కానీ వాళ్ళే రీజన్ అండి నేను ఉండను ఇట్లా. షేవింగ్ కూడా చేసుకోలేదండి, నైట్ అంతా కూర్చొని క్లాస్ స్పీకర్ ఏం చెప్తావు అనేసి. సో దే ఆర్ లైక్ మదర్ అండ్ ఫాదర్ ఓన్లీ, నాట్ లెసర్ దెన్ దట్. సో ఐ నెవర్ సే థ్యాంక్స్ టు దెమ్ బికాస్ ఆఫ్ దట్ ఓన్లీ ఐ నెవర్ సే థ్యాంక్స్ టు దెమ్. దే ఆల్వేస్ సే థ్యాంక్స్ చెప్పచ్చు కదరా, థ్యాంక్స్ చెప్పచ్చు కదరా అనేసి. దట్స్ ద రీజన్ ఐ నెవర్ సే థ్యాంక్స్ టు యూ. ఐ ఆమ్ నార్త్ ఇండియన్ అండ్ ఐఎమ్ వెరీ హ్యాపీ టు బి పార్ట్ ఆఫ్ దిస్ టీమ్ అండ్ ఇట్స్ బీన్ అమేజింగ్ ఎక్స్పీరియన్స్. దే ఎక్సెప్టెడ్ మీ అండ్ విత్ పేషెన్స్ గురు టీచ్ మీ ఎవ్రీథింగ్. హీస్ ఆల్వేస్ ఆన్ సెట్, సార్ అండ్ మ్యామ్ ఇస్ ఆల్వేస్ ఆన్ సెట్, ఎవ్రీ వన్ ఇస్ వెరీ హెల్ప్ఫుల్ అండ్ ఐఎమ్ వెరీ గ్రేట్ఫుల్ టు దిస్ ఇండస్ట్రీ. దే ఎక్సెప్టెడ్ మీ ద వే ఐ యామ్ అండ్ దే టాట్ మీ అ లాట్. వర్కింగ్ విత్ దిస్ బ్యూటిఫుల్ టీమ్ ఈజ్ సంథింగ్ లైక్ ఈచ్ అండ్ ఎవ్రీ పర్సన్ ఆన్ సెట్, దే ఆల్ ఆర్ వర్కింగ్ ఎవ్రీ సింగిల్ టైమ్, ఎవ్రీ సింగిల్ సెకండ్, వెదర్ వీ ఆర్ ఆన్ సెట్, వెదర్ వీ ఆర్ నాట్ ఆన్ సెట్, ఎవ్రీ వన్ ఈజ్ వర్కింగ్. సో ద హార్డ్ వర్క్ ఎవ్రీథింగ్ ఈజ్ నౌ హియర్. వీ వర్ లైక్ వెయిటింగ్ ఫర్ దిస్ మూమెంట్ అండ్ దిస్ ఇస్ వెరీ స్పెషల్ ఫర్ ఈచ్ అండ్ ఎవ్రీ వన్. ఫర్ లైక్ వీ ఆల్ ఆర్ లైక్ ఎ టీమ్ అండ్ ఫ్యామిలీ వీ ఆర్ హియర్. సో ఐఎమ్ వెరీ థ్యాంక్ఫుల్ టు సర్ అండ్ మ్యామ్ అండ్ ఐఎమ్ వెరీ హెల్ప్ఫుల్ టు లైక్ గ్రేట్ఫుల్ టు రావణ్. హీ ఈస్ దేర్ ఫర్ మీ ఇఫ్ ఐఎమ్ డూయింగ్ సంథింగ్ రాంగ్, హీ ఈస్ దేర్ ఫర్ మీ అండ్ గురు విత్ ఆల్ ద పేషెన్స్ హీ ఈస్ దేర్ అండ్
whatever he wants on set, whatever, like, he helped me. And talking about Sir Naresh Sir, he's like amazing. When I saw him for the very first time, so that was ki, he's amazing. I'm like, there's no word to express how amazing he is. And he's very down to earth, and I love working with this team. Thank you so much for bringing me here. Thank you. మా టీమ్ అందరిది కూడా, బట్ ఇఫ్ యూ వాచ్ ఇట్ మీకు తెలుస్తుంది దిస్ ఈజ్ నాట్ గోన్ లైక్ చాలా ఎక్స్పీరియన్స్డ్ పీపుల్ చేసినట్టు ఉంటుంది. దట్ ఈస్ బికాస్ ఆఫ్ లవ్ టువర్డ్స్ మూవీ ఇక్కడ ఉన్న వాళ్ళందరికీ. అండ్ ఈ మూవీ చూసినట్టయితే టోటల్ ఫన్ ఉంటుంది, టోటల్ అవుట్ అండ్ అవుట్ ఫన్. ఐఎమ్ వెరీ కాన్ఫిడెంట్ దట్ ప్రతి ఒక్కరికి నచ్చేస్తుంది. ఐఎమ్ వెరీ కాన్ఫిడెంట్. అండ్ నాకు ఈ అవకాశం ఇచ్చిన మా ప్రొడ్యూసర్స్కి, అదితి మేడం అండ్ కీర్తి సార్, ఐఎమ్ వెరీ గ్రేట్ఫుల్ సార్. అండ్ మై డైరెక్టర్ గురుప్రసాద్ నా ఫ్రెండే, బట్ హీ వోంట్ యాక్సెప్ట్. మీరు ఇందాక చూస్తుంటారు, హీ సో జెన్యున్, లైక్ సే ఇట్ ఆన్ ద ఫేస్, బాగాలేదు బాగుంది అంటారు. హీ యాక్సెప్టెడ్ మీ యాజ్ ఎ హీరో ఇన్ దిస్ మూవీ, లైక్ గివింగ్ దట్ రోల్. అండ్ అబౌట్ జెనిత్ మ్యూజిక్ డైరెక్టర్, సిమిలర్గా నేను అనుకున్నాను లైక్ హౌ ఇట్ కేమ్ అని, బట్ ఆఫ్టర్ వాచింగ్ ద మూవీ ఫెంటాస్టిక్గా వచ్చింది. వీ వాచ్డ్ ఇట్ ఎవ్రీవన్ ఇన్ ద టీమ్, లైక్ కెమెరా, ఎడిట్, హీరోయిన్ అండ్ ది అదర్ కో యాక్టర్స్, ఎవ్రీవన్ డిడ్ వెరీ వెల్. అండ్ ఎవ్రీవన్ కోఆపరేటెడ్ ఈవెన్ సూపర్బ్లీ. అండ్ స్పెషల్ మెన్షన్ టు నరేష్ గారు, ఫర్ ద ఫస్ట్ టైం నేను అంటే ఎవరితోనూ అంత ఈజీగా కనెక్ట్ అవును, బట్ నరేష్ సార్ జస్ట్ చాలా సెషన్స్ ఇచ్చారు వైల్ వర్కింగ్. అంటే ఇలా డూ ఇట్ లైక్ దిస్ రౌండ్, డూ ఇట్ లైక్ దట్ రౌండ్, అలౌడ్ ఇట్. అండ్ హోప్ ఐ కంటిన్యూ దిస్ జర్నీ. ఫైనల్గా నేను చెప్పాలంది లైక్ ఐ హావ్ టు థ్యాంక్ మై పేరెంట్స్, వాళ్ళు నాకన్నా నన్ను ఎక్కువ నమ్మారు. వాళ్ళకి ఏమైనా ఇవ్వాలి అంటే ఐ హావ్ టు గివ్ దెమ్ ఏ గుడ్ ఫిలిం. ఐఎమ్ స్టార్టింగ్ విత్ ఎ గుడ్ ఫిలిం అండ్ ఐ విల్ కంటిన్యూ ఫర్ షూర్. థ్యాంక్ యూ ఆల్ ప్రసన్ మీడియా గైస్. యా థ్యాంక్ యూ, నో థ్యాంక్స్, లైక్ వాట్ టు సే, మోర్ దెన్ దట్ వీ లవ్ యూ సార్ పవన్ కళ్యాణ్ గారు. లైక్ మీ టైటిల్ తీసుకున్నాం, పదవి దాటిన మాట ఒకటి, అది జస్టిఫై చేసాం పక్క, అసలు నో డౌట్ ఇన్ ఇట్. వీ నీడ్ ఆల్ యువర్ లవ్ గైస్. థ్యాంక్ యూ.